뒷발을 돌려서 회피하는 기술은 상대가 돌진하거나 다가올 때 뒷발을 뒤로 돌려줌으로써 회피 및 공격이 가능합니다. 여기서 설탕 펀치의 팁! 만약 몸을 돌리시기가 어렵다면 뒤에 있는 어깨를 돌리는 방향으로 누가 어깨를 툭 쳐줬다는 느낌으로 돌려주시면 쉽게 턴을 하실 수 있습니다. 그렇게 상체의 추진력을 이용해주며 보시는 방향과 같이 이런 식으로 몸을 틀어 뒷발을 돌려줍니다.